टाइम पर हमारा देखिए मेन फॉडर का कमी यहाँ पर होता है, मार्च अप्रैल मई जून तक यहाँ पर फॉडर की कमी पड़ती है। आप देखेंगे तो एक ट्रैक्टर ट्रॉली का कीमत ही 12,000 रुपए के करीब एक ट्रॉली का लेते हैं, तो वो आप यदि अपने एरिया फील्ड खेत में यदि आप ग्रीन पहले ही घास लगा लेते हैं तो इस टाइम पर आपको कमी नहीं पड़ेगी का जो कि खरीदना पड़े। एक एकड़ ज़मीन में से आप यदि एक पार्ट पाव एकड़ आप हाइब्रिड नेपियर लगा दें, पाव एकड़ गिनी ग्रास लगा दें, पाव एकड़ में मक्का जोड़ना, पाव एकड़ में जोड़ना यदि लगा लेते हैं तो आप 10 गाय या 10 भैंस या 50 भेड़ या बकरी उसके लिए ना कंटिन्यूस आपके लिए ना हरा चारा मिलता रहेगा और आपको परचेज करने की ज़रूरत नहीं है। उस टाइम से यदि लगाते हैं तो हम लोग है ना एक साल में 25 ट्रेनिंग प्रोग्राम भी करते हैं। यदि आप इंटरेस्टेड हैं तो वहाँ पर 3 दिन का ट्रेनिंग प्रोग्राम करते हैं और 1 दिन का भी करते हैं, जैसे कि यहाँ पर हम लोग गांव में भी करते हैं, अपने स्टेशन पर भी करते हैं। तो यहाँ तो केवल हम आपको बता ही सकते हैं, लेकिन वहाँ पर यदि आप जाएंगे तो वहाँ पर अपनी आँखों से देख सकते हैं कि कौन सा घास हमारे लिए कौन सा अच्छा रहेगा, कौन सा लेने से और कौन सा हमारा ज़मीन में आपका जो ज़मीन है उसके अनुसार भी देख करके आप लगा सकते हैं कि हमारे यहाँ पर ये अच्छा व्यवस्था फॉर्डर देगा। तो एक दिन के लिए यदि आप वहाँ जाते हैं तो खाना हम लोग खिलाते हैं, लेकिन 15 दिन पहले वो कन्फर्म होना चाहिए और कम से कम 30-35 आदमी हो तो एक दिन का भी प्रोग्राम करते हैं। और 3 दिन का ट्रेनिंग प्रोग्राम में होता है कि सभी तेलुगु के एग्रीकल्चर यूनिवर्सिटी का प्रोफेसर आकर के वहाँ पर ट्रेनिंग देते हैं 3 दिन। तो यदि वहाँ पर रहने का और खाने का व्यवस्था फ्री हम लोगों की तरफ से करते हैं और लास्ट डे में एक सर्टिफिकेट भी देते हैं। अभी देखिए नाबार्ड बैंक से द्वारा हमारे यहाँ पर लोन का कोई प्राविधान नहीं है, लेकिन फिर भी यदि नाबार्ड बैंक वाला के तरफ से यदि आप अपनी गाय भैंस के लिए यदि लोन लेते हैं तो फॉडर कल्टीवेशन का ट्रेनिंग कंपलसरी है, तो हम एक सर्टिफिकेट भी इश्यू करते हैं। उस सर्टिफिकेट को यदि आप बैंक में दिखाएंगे या वो है तो उससे लोन लेने में आपके लिए ना सुविधा रहता है। तो लास्ट 3 दिन के में हम एक सर्टिफिकेट भी देते हैं आपको भारत सरकार की तरफ से। तो ये है और आज हम आपके लिए ना पाव एकड़ ज़मीन के लिए जोड़ना सीड जिसके पास में अभी इरिगेशन फैसिलिटी है तो वो पानी दे सकता है तो अभी भी सोइंग कर सकते हैं या फिर मई जून में वो सोइंग करेंगे 2 किलो बीज जोड़ना का। और को5 हाइब्रिड नेपियर का कटिंग्स है वो प्रत्येक फार्मर्स के लिए 20-25 कटिंग्स देंगे। और एक छाया ट्री है, जर्मन प्लांट है। पहले देखिए आप लोग यदि सुबबुल जानते हैं, सुबबुल का एक है देखिए मल्टीपर्पज फॉडर ट्री है, उससे अच्छा कोई भी ट्री नहीं है। यदि एक बार लगा देंगे तो उससे आपको फॉडर और जलाने के लिए लकड़ी, अब तो कोई खैर लकड़ी नहीं जलाता है, सबके पास गैस है, लेकिन और नाइट्रोजन जमीन में ना नाइट्रोजन फिक्सेशन। लेकिन उसका एक ड्रॉबैक्स है यदि आप काटे नहीं उसे कंटिन्यूस और सीड फॉर्मेशन हुआ तो वो पूरा सेटर होकर के आपका ज़मीन को है ना फॉरेस्ट बना देगा। उसी की जगह पर छाया ट्री, इसे आप अपने घर के पास में भी लगा सकते हैं या 2-2 मीटर की उस पर डिस्टेंस पर आप घर के आगे लगा देंगे और अच्छी तरह से कैंची से काट करके डिजाइन में काटेंगे तो आपका डेकोरेशन भी होगा और हरा चारा भी आपके एनिमल्स के लिए मिलेगा। और जहाँ इसमें दूध इतना है कि जहाँ से भी तोड़ेंगे ना दूध बहुत है, यदि उसे फॉडर में खिलाएंगे तो आपके एनिमल्स का हेल्थ अच्छा होगा, हेल्थ अच्छा है तो मिल्क प्रोडक्शन अच्छा होगा। तो ये कटिंग्स है ना 2 गांठ हैं इसका, तो इसका 45 डिग्री एंगल पर यदि ऐसे लगाएंगे तो ये पूरा गांठ है ना ज़मीन के अंदर जाने पर और ये ज़मीन के पास बिल्कुल टच करके रहेगा फर्स्ट कट। नहीं ऐसा नहीं लगाएंगे, ऐसे 40 हाँ तिरछा करके, हाँ क्योंकि ये है ना धूप पड़ता है ना सूरज का किरण पड़ेगा तो ये पूरा ड्राई हो जाएगा, फिर आपका जर्मिनेट नहीं होगा। तो थोड़ा सा ऐसे 45 डिग्री एंगल पर लगाने के लिए ज़रूरत है और लाइन से लाइन 3 फीट, प्लांट टू प्लांट 1.5 फीट। और ये तो आप देखिए ये है ना छाया ट्री का कटिंग्स है, जर्मनी प्लांट है,
इसे आप ऐसे ही लगा सकते हैं दो दो मीटर दूर पर, और एक एक भी पेड़ हो गया वहाँ से यदि बड़ा हो जाता है तो इसे कट करके फिर अपने यहाँ पर दूसरी जगह पर लगा सकते हैं, तो उसी से प्लांट हो जाए। और देखिए तोड़ेंगे ना इतना सॉफ्ट है, जहाँ से भी तोड़ेंगे इजीली टूटता है। और दूध देखिए दूध का मात्रा इसमें बहुत ज़्यादा है, जैसे कि मक्का यदि आप लगाते हैं तो उसका मेन वो है खिलाने का टाइम मिल्किंग स्टेज, तो उसमें मक्का में आपका है ना मक्का जो नाम है मिल्किंग स्टेज आता है 70-80 डेज पर, लेकिन आप इसे कभी भी खिला सकते हैं, इसमें मिल्किंग स्टेज ऑलरेडी अवेलेबल है। तो इसे खिलाने से आपका श्योर 100% दूध की मात्रा बढ़ेगी इसका। तो थैंक यू वेरी मच। भारत सरकार आधीनलో ఉన్నటువంటి రైతులకు సంబంధించినటువంటి కార్యక్రమం లోపల వాళ్ళు పాల్గొంటా ఉన్నారు, దాని ప్రాంతీయ కేంద్రము శంషాబాద్ దగ్గర ఉంది, ఆ శంషాబాద్ కేంద్రంగా ఈ తెలంగాణ రాష్ట్రం లోపల రెండు తెలుగు రాష్ట్రాలకు సంబంధించి రైతులను చైతన్యపరుస్తూ రైతులు అభివృద్ధి చెందడం కోసం వాళ్ళు భాగస్వాములు అవుతా ఉన్నారు. వాళ్ళు రాష్ట్రాలకు సంబంధించినటువంటి కార్యాలయము ఆ యొక్క శంషాబాద్ లోపల ఉన్నది. శంషాబాద్ దగ్గర 230 ఎకరాల లోపల ఆ యొక్క కార్యాలయం ఉన్నటువంటి స్థలం మొత్తం 230 ఎకరాల లోపల ఉన్నది. మనం పశువులు కామన్గా మనం అడవిలో ఒక పలు కానీ ఎక్కడ కానీ తీసుకోపోతే కేవలం గడ్డి సొప్ప అనేటటువంటి రెండు రకాలే మనం పశువుల కోసం మనం వాడుతూ ఉంటాం పశువులు మేయడం కోసం, కానీ 48 రకాలకు సంబంధించినటువంటి గడ్డి మొక్కలు ఆ యొక్క ఆ 230 ఎకరాల లోపల ఆ శంషాబాద్ దగ్గర ఉన్నాయని చెప్పేసి ఆ బనీందర్ సింగ్ గారు చెప్తా ఉన్నారు. ఆ యొక్క విత్తనాలు K1 K2 K3 K4 K5 అని చెప్పేసి ఆ రకాలకు సంబంధించినటువంటి అనేక రకాలైనటువంటి గడ్డి మొక్కలని ఆ యొక్క కేంద్రం లోపల మనం వెళ్తే చూడొచ్చు అని చెప్పేసి చెప్తా ఉన్నారు. అదే రకంగా ఈ యొక్క కేంద్రం ద్వారా వాళ్ళు చేసేది ఏంటంటే పశువులను అభివృద్ధి చేయడం, పశు సంవర్ధక శాఖ, పాల ఉత్పత్తి, అదేవిధంగా చేపల పెంపకానికి సంబంధించినటువంటి ప్రధానంగా పనిచేస్తున్నటువంటి ఆ కేంద్రం లోపల మరి ఈ విత్తనాలు మనం ఒకసారి వర్షం పడితేనే మరి ఆ విత్తనాలు మొలుసాయి, మళ్ళీ ఎండ వచ్చిందనుకో ఆ విత్తనాలు మొత్తం ఎండిపోయి పొడిపోయిన నేల మనకు కనిపిస్తుంది. కానీ వీళ్ళు ఇచ్చేటటువంటి విత్తనాలు మనం ఒకసారి మనం వర్షం వచ్చినప్పుడు మనం నాటినట్టయితే 20 సంవత్సరాల వరకు కూడా అవి మొలుస్తూనే ఉంటాయని చెప్పేసి సార్ మనకు చెప్తా ఉన్నారు. అదే రకంగా ఒక్కసారి వర్షం వచ్చినప్పుడు మనకు తేలికపాటి వర్షం వచ్చినప్పుడు కూడా ఈ గడ్డి విత్తనాలు చల్లుకున్నట్టయితే 20 ఏళ్ళ వరకు కూడా మనం కరువును చూడకుండా మనకు సంబంధించినటువంటి పశువులకు ఆ యొక్క గడ్డిని మనం మేతగా పెట్టొచ్చు అని చెప్పేసి వాళ్ళు చెప్తా ఉన్నారు. మనకు ఎండాకాలం వచ్చిందనుకోండి మనం చాలా వరకు మనం ఏం ఇబ్బంది పడతా ఉంటామంటే పశువులకు మేతలు కానీ ఇబ్బంది పడతా ఉంటాం. ఆ పశువులకు మేత కోసం ఎక్కడెక్కడికి వెళ్ళి వేలాది రూపాయలు ఆ పశుగ్రాసం కోసం మనం ఖర్చు పెడతా ఉంటాం. సార్ ఏం చెప్తా ఉన్నారంటే పశుగ్రాసం కోసం ఎండాకాలం వచ్చింది, ముఖ్యంగా ఇప్పుడున్నటువంటి మార్చ్ ఏప్రిల్ మే జూన్ ఈ 4 నెలలు ఏవైతే ఉన్నాయో ఈ 4 నెలల పశువులకు మేతలు అని చెప్పేసి రైతులు విపరీతంగా ఇబ్బంది పడతా ఉన్నారు, మేత కోసం పశువులు అల్లాడుతూ ఉంటాయి. కానీ ఈ పశువులకు సంబంధించినటువంటి ఈ గడ్డి విత్తనాలు ఏంటంగా మీరు అవగాహన చేసుకొని ఈ గడ్డి విత్తనాలను మీరు సకాలం లోపల చిన్నపాటి వర్షం లోపల నాటినట్టయితే మళ్ళీ వర్షం పడినప్పటి కూడా ఎంత కరువు ఉన్నప్పటి కూడా ఈ గడ్డి విత్తనాలు మొలడం వల్ల పశువులకు పశుగ్రాసం అనేటటువంటిది ఇబ్బంది లేకుండా ఉంటుందని చెప్పేసి సార్ మనకు తెలియజేయడం జరిగింది. అదే రకంగా వీళ్ళు మనకి ఇంకో కూడా చేసేటటువంటి కార్యక్రమం ఏంటంటే మన భారత ప్రధానమంత్రి నరేంద్ర మోడీ గారు ఏం చెప్పారంటే భారత ఈ దేశం లోపల ముఖ్యంగా రైతు ఆధారిత దేశము, ఈ దేశం లోపల రైతులు బాగుపడాలి, రైతు అభివృద్ధి చెందనే దేశం బాగుపడుతుంది, కాబట్టి రైతుల అభివృద్ధి చెందడం కోసం అనేక రకాలైనటువంటి కార్యక్రమాలు తీసుకోవడం జరిగింది. ఆ కార్యక్రమంలో భాగంగా ఒక్క రూపాయి కూడా ఖర్చు లేకుండా ఆ శంషాబాద్ దగ్గర ఉన్నటువంటి ఆ కేంద్ర లోపల సంవత్సరానికి 24 రకాల శిక్షణ శిబిరాలు అక్కడ జరుగుతూ ఉంటాయి. ఎప్పుడు కూడా మీరు కూడా ఆ యొక్క శిక్షణ శిబిరం లోపల పాల్గొనవచ్చు, ఇక్కడ కూడా మీకు శిక్షణ ఏర్పాటు చేయవచ్చు. కానీ ఎంత చెప్పినప్పుడు ఇవి మాటలు అయితే ఒకవేళ మీరు అక్కడికి వచ్చినట్టయితే 48 రకాలకు సంబంధించినటువంటి గడ్డి విత్తనాలు ఏ రకంగా ఉన్నాయి, ఏ రకంగా పంటలు పండిస్తూ ఉన్నారు, ఆ గడ్డి విత్తనాలు ఏ రకంగా మొలకెళ్తూ ఉన్నాయి, అవి మనకి ఎంతవరకు ఎంత మేరకు ఉపయోగపడతాయని చెప్పేసి అక్కడికి వెళ్ళి కళ్ళారా చూస్తే అర్థమవుతుంది. కాబట్టి మీరందరూడంగా అక్కడికి రావాలని చెప్పేసి సార్ తెలియజేస్తూ ఉన్నారు. మీరు అక్కడికి వస్తే భోజనం ఉండగా మేమే ఏర్పాటు చేస్తామని ఉండగా సార్ చెప్పడం జరుగుతూ ఉంటుంది. మీరు అక్కడికి వచ్చినట్టయితే ఆ యొక్క కేంద్రంలో ఉన్నటువంటి 48 రకాల గడ్డి మొక్కలను చూడటమే కాకుండా ఆ ట్రైనింగ్లో పాల్గొంటే మీకు సెంట్రల్ గవర్నమెంట్కి సంబంధించినటువంటి నరేంద్ర మోడీ ప్రభుత్వము ఒక మీకు సర్టిఫికేట్ ఇస్తుంది. ఆ సర్టిఫికేట్ ద్వారా నాబార్డు ద్వారా మీకు సాయం చేయడానికి అవకాశం ఉంటుంది. అంతే రకంగా మీరు బ్యాంకులకు ఒక రైతు పాస్బుక్ అని తీసుకొని
మీరు బ్యాంకు వెళ్ళినప్పుడు వాళ్ళు ఇచ్చినటువంటి సర్టిఫికేట్ తీసుకొని బ్యాంకులలో చూపించడంగా మీకు ఉపయోగం ఉంటుంది. ఎందుకంటే ఈ రైతు పలానా శిక్షణ కేంద్రం లోపల పాల్గొన్నాడు, ఈ రైతుకు 1,00,000 రూపాయలు ఇస్తే ఇతను వేసి వేయడు, ఈ డబ్బులు అనేటటువంటిది దుర్వినియోగం కావు, కాబట్టి ఈ రైతుకు డబ్బులు ఇవ్వచ్చు అని చెప్పేసి బ్యాంకు వల్ల కూడా అవగాహన కలుగుతుంది, కాబట్టి మీరు ఆ శిక్షణ శిబిరం లోపల పాల్గొనాలని చెప్పేసి సార్ చెప్తా ఉన్నారు. ఇంతకుముందు మీకు 2 మొక్కలను చూపించడం జరిగింది. ఒక మొక్కనేమో భూమి లోపల ఇట్లా క్రాస్గా వంకరగా పెంచాలని చెప్తా ఉన్నాడు. వంకరగా పెట్టాలని ఎందుకు చెప్తా ఉన్నారంటే అది నిటారుగా పెట్టడం వల్ల సూర్యకిరణాలు దానిపైన పడితే అది వాడిపోయి మాడిపోవడానికి అవకాశం ఉంటుంది. ఈ వంకర పెట్టేటైతే సూర్యకిరణాలు నిటారుగా పడని మూలంగా ఆ మొక్కలు మంచిగా పెరగడానికి అవకాశం ఉంటుంది, కాబట్టి ఆ రకంగా పెట్టాలని చెప్పడం జరిగింది. కాబట్టి రైతులను సార్ కోరేది ఒకటే, మీరందరూ కూడా మా శిక్షణ కేంద్రం దగ్గర రండి. ఆ శిక్షణ కేంద్రం దగ్గరికి వచ్చినట్లయితే భారత ప్రభుత్వం నరేంద్ర మోడీ గారి సర్కారు వాళ్ళు ఒకటే చెప్తా ఉన్నారు, ఆ సర్కారు వాళ్ళు అదేంటంటే రైతులు అభివృద్ధి చెందాలి, రైతులు అభివృద్ధి చెందడం కోసం మనం చర్యలు తీసుకోవాలి అని చెప్తా ఉన్నారు. చాలామంది వాళ్ళు ఏంటంటే మొక్కుబడిగా వాళ్ళకు సంబంధించినటువంటి ఏ పంట ఆ పంట వేసుకుంటూ ఉంటారు, ఒకే పంట వేసుకుంటూ ఉంటారు. కానీ శిక్షణ కేంద్రానికి వచ్చినట్టయితే మీరు ఏ పంటలు వేసుకోవాలి, నీళ్ళు ఎక్కువ ఉన్నప్పుడు ఏం వేసుకోవాలి, నీళ్ళు తక్కువ ఉన్నప్పుడు ఏం వేసుకోవాలి, అసలు నీళ్ళు లేనప్పుడు ఏ పంటలు వాడాలని చెప్పేసి అన్ని రకాలైనటువంటి శిక్షణ మా కేంద్రం లోపల లభిస్తుంది, కాబట్టి ఆ శిక్షణని మీరు ఉపయోగించుకోండి అని చెప్పేసి చెప్పడం జరుగుతూ ఉన్నది. మన రైతులకు అవగాహన కలిగించి మన పశువులకు ఏ రకాల మేత పెట్టాలి, మేత పెడితే అవి ఎంత పౌష్టికమైన పాలిస్తాయి అనేది అవగాహన కోసం వచ్చి మనల్ని అవగాహన కల్పించడం జరుగుతుంది. అదేవిధంగా మనం ఇలా మాట్లాడుకుంటూ పోతే మన రైతులకు ఏం అర్థం కాకపోవచ్చు. నాకు తెలిసి శంషాబాద్లో వీళ్ళ ఆ రీసెర్చ్ సెంటర్ దగ్గరికి వెళ్ళి మనం ట్రైనింగ్ తీసుకొని, మన గ్రామ రైతులు ట్రైనింగ్ తీసుకొని వస్తే మన ఎంతో మంచిది అనిపిస్తుంది. ఎందుకంటే ఆ పశువులకు ఏమేమి మేత వేయాలి ఏందనేది మీకు అవగాహనకు వచ్చిన తర్వాత మన పశువులకి ఆడ తీసుకున్న ట్రైనింగ్ వల్ల మన పశువులకి మంచి ఆహారం అందిస్తారు. ఒక 1 వారం రోజుల ముందు 30 మంది రైతులు అందరం కూడా వెళ్ళి ఆ ఫామ్ దగ్గరకు పోయి చూసుకున్నట్టయితే మనం కూడా ఏ విధంగా వచ్చి మళ్ళీ మన పెట్టేటోళ్ళు కూడా మనం అక్కడ చూస్తాం, కాబట్టి ఈ విధంగా పెట్టుకోవచ్చు, ఈ విధంగా నాటవచ్చు అని చెప్పేసి అవగాహన కల్పిస్తాము. అదేవిధంగా మనకు ఒక సర్టిఫికేట్ కూడా ఇస్తూ ఉంటున్నారు, అంటే మా ఈ యొక్క కార్యక్రమంలో పాల్గొని అందుకు మనకు సర్టిఫికేట్ ఇస్తే దాని ద్వారా మనం లోన్ కూడా తీసుకుని, నాబార్డు ద్వారా లోన్ కూడా తీసుకొని మన వ్యవసాయాన్ని లాభసాటి వ్యవసాయంగా మార్చుకోవడానికి కూడా మనకు చాలా బాగుంటుంది. ఇప్పుడు ఒకటి ఛాయట్రీ అని చెప్పారు, అది చుట్టూ కూడా మన చెలక చుట్టూ నాటుకున్నట్లయితే మన చెలక కంచెగా ఉంటుందంట, అలాగే మరి మన మేకలు గొర్రెలు అది ఇష్టపడి మేస్తాయంట, ఆ గొర్రెల ఒక ఛాయట్రీ తిన్నట్లయితే దాని పాలశాతం పెరుగుతుందంట, అందులో పాలశాతం పెరుగుతాయి, మంచి పౌష్టికమైన ఆహారం దానికి లభించినట్లయితే అది పుట్టబే సంతానం కూడా మంచిగా ఉంటుంది, మనకు లాభసాటిగా ఉంటుందని చెప్పేసి వివరించారు. ఖచ్చితంగా మనము ఈ యొక్క 3 రోజుల శిబిరానికి వెళ్ళాలని చెప్పేసి నా మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇక్కడ మన రైతు మిత్రులకు అందరికీ ధన్యవాదాలు. మేము రైతులము, బుడ్డలు పండిస్తున్నాము, ఇక్కడ పత్తి పండిస్తాము, ఇక్కడ కీరదోస పండిస్తాము, చేపలు కూడా పెంచుతున్నాము. మాకు వీళ్ళు వచ్చినట్టు వాళ్ళకు సంతోషమైంది. మాకు ఈ సార్ వచ్చినందుకు మాకు ఈ గడ్డితనాలు మంచి విత్తనాలు ఇస్తే మేము గడ్డి పెంచుకొని పశువులను కూడా మంచిగా పెంచుకుంటాం మేము. నా పేరు పోలం బాలకృష్ణ, మా గ్రామం మన్ననూరు. ఈరోజు మన్ననూరులో ప్రాంతీయ ప్రసుకాస అవగాహన సదస్సు పెట్టడం జరిగింది. ఇక్కడ మాకు బోర్ ఉంది, 3 ఎకరాల పొలం ఉంది. ఆ పొలంలో 1 ఎకరా వరి వేస్తుంటాం, దానివల్ల వరి పశువులకు వేసేది మేత. కానీ ఇప్పుడు ఈ అవగాహన సదస్సు వల్ల పశుగ్రాసం ఇంకా బాగా పెంచి పశువులు బాగుండడానికి అవకాశం ఉంది. ఈ సదస్సు పాల్గొనడం వల్ల పశుగ్రాసం ఎక్కువ పెంచి పశు సంపద పెంచుకునే అవకాశం ఎక్కువ ఉంది. ఇక్కడ పాల్గొనడం వల్ల మాకు కూడా ఇంకా అవగాహన పెరిగి పశు సంపద ఇంకా పెంచుకోవాలని ఆసక్తి కలుగుతుంది. ఈ కార్యక్రమాన్ని పెట్టినందుకు కూడా మాకు సంతోషంగా ఉంది. ముందు ఇలాంటి కార్యక్రమంలో పాల్గొని ఇంకా ఈ పశుగ్రాసం ఎట్లా పెంచుకోవాలో రైతులకు తెలియజేస్తాను, నేను కూడా పాటిస్తాను. ఇది ఈ పశుగ్రాస అవగాహన సదస్సులో చాలామంది రైతులు పాల్గొన్నారు, మాకు కూడా సంతోషంగా ఉంది. ప్రతి ఒక్కరికి ఈ పశుగ్రాసం ఎట్లా పెంచుకోవాలి, ఎలా చేయాలో నేర్పడం జరిగింది. ఇంకా నల్లమల్ల ఒంటిలో కూడా ఆవులు పెంచుకోవడానికి కూడా అడవిలా మేపనివ్వడం లేదు.
దీనివల్ల అందరికీ పెంచుకొని పశువులు పెంచుకోవడానికి అవకాశం కలుగుతుంది. నా పేరు హుస్సేన్, గ్రామం మన్ననూర్. నేను వ్యవసాయ రైతుని. నేను పత్తి పండిస్తా, శనగలు పండిస్తా, కీర పండిస్తా. నాకు ఒక రెండు బోర్లు ఉన్నాయి. ఈ సదస్సు వచ్చినందుకు చాలా సంతోషంగా ఉంది. గడ్డి విత్తనాలు ఇచ్చినారు, దానివల్ల పెంపు చేయాలని ఒక చెప్పినారు. దాన్ని పెంపు చేసుకొని పశువులకు వేసుకోవటం జరుగుతుంది. దానివల్ల మనకు అన్నీ ఒక మంచి అవగాహన కలుగుతుంది. దీనివల్ల మనం డబ్బులు ఇవ్వలేము. మేము రైతులు ఫ్రీ అని ఇచ్చారు. గవర్నమెంట్ మనకు ఫ్రీ అందజేస్తున్నది. దీని చాలా సంతోషంగా ఉంది ఇట్లా అందజేయడం వల్ల.